នេះមិនដែលរៀបរាប់ចាប់ពីពេលណាក្រនតែនឹងថាពីអត់លុយចាយនឹងមកអូនគេតាកាទីក្រោយឈ្មោះតែទៅចិត្តនៅពេលដែលបានជេរអូមិនដែលទុំនេគឺមកតែតែតាមមើលពីក្រោយPulling some lane, there's not group bed Some lane, my chair By chip, you don't know, chom riêng hai Nâng bê đai con thông Cùng nâng niêm mân đôi nước mênh kịp lại Hai thoa con ban dơ hai Mà thơ group giang cứ mạnh trong ai Con lỡ chất nào tại có chiếc ổn mắt chế vật đi hấp nơi về khói mắm tay nâng khóng ôn trục ốc vật xa tu bay trở lúc bóng giang ná mất riêng miền ngày chúc sớm បាត់ចម្រៀងមួយបាត់នេះបានទេហើយខ្ញុំប្រាថ្នាចង់ឲ្យម៉ាក់ទាំងអស់ស្ដាប់នូវចម្រៀងបាត់នេះនៅថ្ងៃណាដែលម៉ាក់កាន់កូនម៉ាក់គឺជាមនុស្សព្រះដែលស្អាតពូកែនៅក្នុងចិត្តកូនជារៀងរហូតនៅលោកនេះខ្ញុំស្រឡាញ់ម៉ាក់ខ្ញុំស្លាញ់អ្នកខ្ញុំជាងគេអរគុណចាអរគុណច្រើន